like falling deeper. Cold nights 난 너무 싫어. 기다리기에는 너무 길어. 줬던 내 사랑이 식어. 기대만 하는 것도 난 힘들어. No I can't, just can't. 가져 내 맘을, 놔줘 내 가슴을 다 바쳐. 사랑하기엔 자신이 너무 걱정돼. 바보 같은 생각이야. 알아 멍청해. 상상만으로도 좋은 상상만으로도 힘든 이중적인 기다리고 있어. 엄마가 우유 갖고 올게. 응? 먹고 싶어? 그래. 서로 궁금해져 버려. 애써 맘 졸여. 하늘만 보면서 언제쯤 알게 될까. 너도 나와 같은 생각을 하고 있을까. 한참을 멍하니 보다 보니 살짝 어두워진 색깔. 누구스러 안 보일 때까지. 상상만으로도 좋은 상상만으로도 힘든 이중적인 면을 가지고 있어. 사랑이라는 걸. Oh yeah. Baby can't you come with me. Can't you hold my hand and lead. I just wanna know what you're thinking. All day long, just gonna do another pick and choosing. You with me in this song. 상상만으로도 좋은 상상만으로도 힘든 이중적인 면을 가지고 있어. 사랑이라는 걸. Oh yeah. Baby can't you come with me. Can't you hold my hand and lead. 아, 오늘 진짜 덥다. 여러분 안녕하세요. 이제 파포 먼저 다 쳤고요. 근데 이거 원터치 오늘 갖고 와가지고 원터치는 그냥 피기만 하면 이제 끝날 것 같아요. 이 텐트 쳐볼게요. 고고. 햇빛 진짜 하는 소리가 갑자기.
이번에 누잠에서 토퍼 매트리스 보내주셨는데 완전 푹신하고 이 부피에 비해서 엄청 가벼워요. 그래가지고 이 바닥에 지금 따로 자충 매트 같은 거는 안 깔았거든요. 그거 안 깔고 그냥 이 토퍼만 깔고 자도 편할 것 같아요. 그냥 이렇게 쓰고 싶긴 하지만 오늘은 한이랑 같이 왔으니까 한이 때문에 이걸 좀 깔아야 될 것 같아요. 이게 발수 효과도 있다던데 취할까봐 걱정 안 해도 되겠네. 제가 지금 집에서 쓰고 있는 토퍼보다 훨씬 도톰하고 폭신폭신해요. 와, 집에서 써도 진짜 편할 것 같아. 오늘 한이랑 꿀잠 자겠는데? 계속 천둥이 쳐. 비가 계속 올리나 봐요. 오늘 근데 비 예보가 없었거든요, 분명? 근데 계속 천둥 치고 날씨가 갑자기 흐리고 막 그래요. 요새 일기예보 너무 안 맞아. 한이는 아까 계속 더워하고 막 그러다가 지금 지쳐서 잠든 것 같아. 보라 떨어졌어요, 완전. 나 오늘 비 올지 모르고 풀테캡도 안 꽂았는데 나 이러다 번개 맞는 거 아니야? 왜 올라왔어, 엄마 우리? 갑자기 이제 춥냐? 약간 덥다 하더니 응? 나눠줄게. 아니
엄청나게 많이 와가지고 막 들이쳐서 일단 하느랑 텐트 안으로 좀 들어왔어요. 뭔 일이래? 지금은 좀 그쳐가지고 괜찮긴 한데 아까는 진짜 무서울 정도로 왔어. 한이랑 저랑 둘 다 진짜 홀딱 다 젖었어요. 놀랬어, 한이도? 으차. 소리 좀 봐. 잔잔해. 흰머리. 오늘 분식 메뉴를 준비했는데 떡볶이에 튀김을 먹으려고 했거든요. 근데 튀김을 안 가져왔네. 먹을 것도 없는데. 어떡해. 냉동실에 그대로 놔두고 왔어. 일단 320. 여기다 20이니까 이거만 더. 이거 몇 번 먹어봤었는데 너무 맛있어. 완전 내 스타일이야. 고명, 야채 쇠고기 맛 고명인데 끓기 시작하면은 넣으라고 써져 있거든요. 근데 전에도 까먹고 안 넣었어. 그냥 지금 넣을게요. 오늘도 비가 와가지고 좀 오피네리 말썽을 부려. 얘로 잘라야겠어. 한이랑 반반씩 나눠 먹을 거예요. 한이가 노른자 킬러여가지고 계란만 보면 완전 환장을 해요. 요새 입맛이 별로 없는 한이 때문에 쿠팡에서 여러 개를 샀어요. 나이가 많다 보니까 식욕이 이제 막 떨어지나 봐. 마음 아파. 맛있겠다. 하니까.
아, 너무 맛있어. 딱 김말이까지 딱 같이 먹었으면 딱인데. 아, 어떻게. 뭐야. 맛있어. 간식을 싹 다 끊었어요. 간식을 지금 고구마 집에서 만들어서 그렇게 주고 있어요. 맛있어? 당분간 고기는 좀 끊어야 돼.
이제 매너 타임이야. 자는 동안 비가 오진 않겠죠? 걱정인데 아까 너무 많이 와가지고 진짜 당황했거든요. 근데 오늘 벌레도 없고 시원하고 너무 좋은 것 같아. 피곤하니까 이제 씻고 올게요. 아니, 배고파? 밥 먹자. 일단 한입 밥부터 주고 제 거 먹으려고요. 오늘따라 힘이 넘치네, 아침부터. 기다려. 기다려봐, 영양제 뿌리고 줄게. 자, 먹자. 응? 미끄러져, 발이. 좋아요. 저 오늘 간단하게 이것만 먹으려고요. 이게 제일 맛있어. 맛있다, 이거. 와. 어제 별로 안 먹고 잤다고 생각했는데 오늘 왜 이렇게 부었죠? 얼굴이? 많이 먹었나? 맛있어. 벌써 안 먹었네. 이제 빨리 철수할게요. 하기 싫어.
오늘도 영상 봐주셔서 너무 감사해요. 다음 영상에서 또 봐요. 안녕.